哎，兄弟，你看，快过去看看。 好。 是冰梅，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 冰梅。 怎么了？ 冰梅，怎么了？公子呢？ 公子，王子，快救公子，快救公子！ 冰梅，公子他哪里去了？ 公子他被安达抢去了。 什么安达？兄弟，兄弟，你往哪里去？ 西山皇宫。 兄弟呀，我忘了佛骨送人金刚丹，八方的满意承担，鲁莽行事要悔大忌，功败罪成恨将完。 我不能容忍安达逞凶残，我不能坐视伊丽遭为难，燃眉之急要救人。 我们去找沙龙先生，再好好商量一下。 对，定一个良辰刺杀关王兰。 好，走。哦，皇上，当不得风流倜傥，潇洒英俊。今天好事逼人，送来美女爱英雄啊！ 桑布，今天可有搜捕罗兰的密报？ 今天不见送来。 唉。我劝登基18载，称霸草原有荣威。八方酋长俱仰慕，罗兰替我扫岳飞。近日来指桑骂槐尽搜捕，四处奔波空劳累，不知他究竟藏身在何方？我更长留是何方？只有杀了罗兰，拿到传国玉佩，才能高枕无忧。哎，可惜日前空忙了一场。 皇上，虽说日前出宫空忙，可是带回了天仙美女，也算得是天大的喜事啊。 啊。伊丽公主，伊丽公主，你， 哈哈哈哈哈哈！怎么，美人至今不曾进食？哼，定是你大胆得罪了新王妃。 不，奴婢不敢。皇上。自从公主入宫来，我奉你伺候殷勤待，千言万语去劝慰，怎奈她财迷不转不回，昏昏沉沉她常是看来她，命我全身只怕难以自交。 是。下次童言话一开，细心一算王人为。我言既出从事散，今夜吉时难更改。快去将新王妃的吉服送来。 是。 美人儿，你听，喜压洞天，喜气满宫，真是喜星高照我与你有缘千里来相见，神灵赐福一线牵，莫道美女爱少年，我真心风流也传言。西施之王权为重，从今日金衣玉履三人啊心。美人。哦，在和你说话呢，啊？啊，美人。 禀皇上，新王妃衣饰齐备。 好，快快伺候新王妃梳妆打扮。 不。 美人。 禀皇上，宫门传话，有人求见伊丽公主。 一概不见，轰了出去。 禀皇上，来人自称伊丽公主表兄，说是特地送上公主喜爱的玫瑰花一束，为公主庆贺。 野玫瑰。啊，原来是美人的表兄前来送花请和。 来人还在宫门候旨，请皇上定夺。 既是表兄远道前来，我理该接见。 好啊，美人的表兄就是我的贵戚。侍卿，快快传旨下去，请贵戚进宫。 是。 美人，吉日将到，快快梳妆起来吧。 对，我是该梳妆起来。 好，快快侍候美人梳妆。皇上，杀意将军有机密求见。 哎，你难道不知今夜不理国事，有事明日再议？ 皇上，有关罗兰踪迹的消息。 哦，走。 公子，贵客到。 你， 表妹。 知道此生难再见。从黄昏梦里别。 见他憔悴，我心头酸。难数中秋泪强咽。 他不该藏着虎口冒风险。 我怎能将袖里机关对他言？ 公子，你们要随家上，我在外面伺候。 皇上，据密报，今天在皇城附近发现了可疑之人。 哦，不管他是不是罗兰，只要可疑，就与我抓。 是。 罗兰，你好大的胆子，你不该来此啊！ 伊丽，我身为重臣，特意前来。 这里危机四伏，当知厉害，你快回去。 我不能走，我要你。 哎呀，你不用管我，赶快离去吧。 我今日前来，愿在宫中等过三更。 什么？你要等过三更？ 对，三更。 皇上来了。 哈哈哈哈哈哈！啊，这位就是美人的表兄。 是的。 啊。 面对仇人怒火烧，恨不得立时将这恶魔斩。 怕相见又怕相见，罗兰他杀得九夜里，就在今夜，我还须强词镇定做他人。 必须速救罗兰避祸端。 我还须出言干涉见你王。哎呀呀呀呀！今日贵戚专程进宫贺喜，难得难得，快快请坐。美人儿坐，请。 表妹，你能进西室皇宫，真是家中多年所望。 你可知今夜？ 我知道，今夜正是表妹大喜之期，故而飞马赶来。 你专程前来，我心中感谢。如今既见过一面，就该立即回去，以免家中挂念。 如此我就过了今夜，明日就走。 对对对对对对，宫中华宴已开，就请贵戚痛饮一宵，明日回去也还不迟啊。 我求你立即回去。 表妹，今夜皇宫不必行茶，你就让我在此亲眼看个热闹，看个痛快。 我这里猜他特嫌心事烦。他恰似稳坐不动金沙山。 他怎知练兵攻城，我做内应，岂会好要等三更。 一个熟客上前，一个要留 好言相劝你不听，哪有半点知情情？可怜我老夫在家盼儿寻，可知夜里一片心。 画中有影，分明用我心，我进退两难，无法可证明。冒风险，何必纠缠到三更？ 谁揣摩他英勇神态，扪心间。来人！ 有。华堂有何旨意？ 桑普将军，这位是新王妃的表兄，特来送花庆贺的，你快快见过。 原来是贵戚，桑普有礼了。 不敢。 贵戚，远道而来，不能怠慢，就请桑普将军代我好好款待。 是。 不，我要他回去。啊，美人，你就不用操心啦。 贵卿是新王妃的表兄， 沙龙酋长的内侄。 从何来？ 土勒部落。 是特地进宫贺喜的？ 正是。 如此，请贵卿入见。慢！皇上宫闱森严，生客向来不能擅自出入。贵卿虽是新王妃的表亲，也不便违例，那就只能委屈贵卿了。 你要怎么样？ 哦，你咋看咋看。 你敢无礼待客？ 请贵卿宽谅。来人！有。 仔细搜查。 是。 哼。 啊？玉佩？啊，皇上，玉佩！ 沙漠王子？哈哈，罗兰啊，罗兰，我踏破铁鞋无觅处，你非我扑灯自来投。哈哈哈哈哈哈！啊！哎呦！哎呦！哎！啊！去！ 安达，千里草原民怨沸腾，今日是你的末日临头了。 王子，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  王子， 王子，啊，王子， 王子，你怎么了？ 王子，王子， 圣经。 王子，王子，王子，皇城已经收复，练兵大获全胜。 安达可曾擒获？ 安达趁乱逃走，已经派兵追拿。 好。 王子。 啊，我的眼睛！ 王子。 我的眼睛！ 怎么了？王子，王子。 伊丽，伊丽，伊丽在哪里呀？ 伊丽，伊丽还未找到。 伊丽。哦， 王子。 王子，国已光复，不可一日无君，请王子即日登基。 我已说过，情为传国玉佩，再登皇位。 已命人各处搜寻，可是…… 王子英明盖世，我等信服，百姓拥戴，何妨先行登基，再寻玉佩。玉佩乃是传国标记，不见玉佩，我罗兰无颜登位。 既然王子立意如此，大家就不必勉强。登基之事，容后再议。目下还是多派人马，加紧搜寻。 玉佩，谅来还在伊丽手中。寻到伊丽，就有玉佩。 伊丽。 伊丽，你在哪里？ 王子，夜已深了，你还不睡？ 伊丽。 王子，公主一定会寻到的，你安心吧。 是啊，伊丽公主她一定会回来的。王子日间为国事操劳，十分辛苦，如今月上中天，何苦再弹琴伤神？理该好好歇歇才是啊。 啊，已经月上中天了，今夜的月色可好？ 好，天是水一样的蓝天，又清又净，镀金似的月亮，又圆又亮，照在王子身上，就像披了一层轻纱。 啊，可惜我看不见。 真主保佑，王子的眼睛会看得见的。王子，你是西萨之王，身担重任，要为西萨百姓保重身体。 我知道。 那么王子，你快睡吧。 你们为我也辛苦了，也是去睡吧。伊丽，伊丽，伊丽。一瑞子风不起，心觉啦。哎，等我一生命，过风在望。别人来离国时要从真假吧。当夜晚做神功，我就转回上。一声声悲泣金玉阳，一阵阵寒风送夜凉。一缕缕愁丝剪不断，一重重心事添愁肠。说什么玉盘如今又团圆，为什么不照人间映成双？说什么人我相遇又交际，为什么不照天时度鸳鸯？说什么比天时星月儿明，为什么不照一里在何方？一里呀，我听不到红叶传书雨中音，到如今海角天涯两茫茫，两茫茫。啊啊啊啊啊！ 罗兰。罗兰，罗兰。 伊丽。 你的玉佩。 我的玉佩？我的玉佩？我的玉佩？伊丽，伊丽，伊丽，伊丽。 王子，王子，王子。 伊丽回来了。 王子，伊丽。王子，你又在做梦了。 梦？我是在做梦？不，我一定要寻回伊丽，找到玉佩。 王子，沙龙酋长和僧吉来了，他们有要事相告。 沙龙酋长，快快有请。 是。 沙龙酋长，快快请坐。 王子，不利西族昨夜飞马禀报，探得西北方向有伊丽的影踪。 哦，伊丽，我要亲自前去寻找。 王子，你如何去得？ 啊，僧吉，西北方向乃是通往邻邦帝蒙部落的路程，当年我们也曾经过，不用担心。 王子，玉佩伊丽踪影无，你有事万端我清楚，有音信即在亲房行李中。怎奈你难入关山路，何况是西沙重镇旧山河，朝廷不能空保住。拨乱反正国事多，劝王子受命升阶去奔波。 是啊，王子你出宫四方恐不妥，天大事自有僧吉来相助。 传国玉佩非小可，伊丽有心我怎安坐？双目虽然看不见，飞机挥剑亦未错。识途老马能行路，乔装改扮方便多。僧吉同行可无虞，寻见伊丽找回玉佩，重返皇宫登宝座。张酋长，就请你暂留皇城，办理国政。沈杰，哎，速速准备行装。 好。 王子，不利细作，昨夜飞马禀报，探得西北方向有伊犁的影踪。 哦，伊犁，我要亲自前去寻找。王子，你如何去得？ 啊，沈杰，哎，西北方向乃是通往邻邦毕蒙部落的路程，当年我们也曾经过，不用担心。为什么？有病，小心受凉，进去躺一会儿吧。我们就常请了一位大法师，是要给你治病来了。我不要治病，你走开，我要去西山，我要见罗兰。哎呀， 伊丽公主，就当命我看我你，急忙我怎敢离开你？莫忘了，就常在沙漠救了你跑回边关，也是你，一日几次来探望你，不为国子关怀你，就让他一番好意为了你，怎能够要去要来也让你？说什么是你就上九一里，一番好意为一里，为什么再三不肯放一里？分明是不怀好意要害一里，可知道铁石心肠是一里，我要回西山，你们休想留一里。 哎呀，伊丽公主，你的病还没有好，要保重身体呢。不用你管。啊，我们就常来了。 伊丽公主，告诉你一个好消息。西山翻天地覆地，王子复国是宝妃，爱民之人已早熟，愿公主欢心消愁，好调理。 怎么，罗兰复国了？玉佩还在我这里呢。我要去西山，我要见罗兰。火神酋长，你救了我，给我治病，我记着你的大恩。火神酋长，求求你，你就放我回去，快送我回西山去呀！ 你病得不轻，还经不住长途跋涉，还是安心治病，等你身体康复，我一定送你回去。 你还是不肯放我回去，我自己去。罗兰。 哦，大法师来了。 哎。 公主，这是我特地从邻近部落请来为你驱魔治病的大法师。吉玛，快扶公主进帐篷去吧。 是。 大法师，请。 请，请。火神酋长，这位病人是个远客。 不错，她就是西萨王国土勒部落的伊丽公主。 哦，她怎么会病在这里呀？ 唉，这都是那奸王安达所害。了功。昏昏沉沉把路迷，奄奄一息到沙漠，我相救同为边梦平。和尚三日把书生，人情悠悠平凡生。方法是妙手回春招式有，管得是啊，谁从理？ 好说好说，学生就着。闻说是伊丽公主美无比，英雄当爱美人亲，你如此关怀费心机，莫非你啊？ 哎，他千里故乡有知己，他与罗兰王子有婚姻，归心似箭早些定。可是我人生自来是真理，莫令娇等他病送归京。 啊，不错不错。哎，真是可惜呀，可惜。 哦，可惜什么？ 学生就着。那王子不过未登基，落籍披来并不起珍重啊，珍重之意不可违，无药可施。命归西呀，命归西。 什么？罗兰王子死了？ 哎，是死了啊！ 罗兰！伊丽公主，伊丽公主，伊丽公主。 伊丽，伊丽。 罗兰死了，罗兰死了，罗兰。 大不是，你看。罗 兰。啊！魔鬼，魔鬼，魔鬼！ 哎呀，打鬼，打鬼，打鬼！ 伊丽公主。 有鬼？快让他睡下，让我去快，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 快！哎。我这里装神弄鬼，定叫玉佩到手中。这病人分明是身有邪物，触犯天神，恶魔缠身，十分凶厉呀。 这便如何是好？大法师，若是他一病不起，叫学生如何向西萨林邦交代？还求法师想想办法。 这个嘛，啊，我就姑且试上一试，不过一切须听真主安排。 只要能治好他的病，一切从命。 先将他身上邪物取来。 他身上只藏着一块玉佩，别无他物。 对，看来玉佩就是邪物，快快拿来。 金妈，快替他把玉佩取下。 哎。啊，谁敢抢我的玉佩？ 大法师，你看如何是好啊？ 哎，恶魔厉害呀！看来只有一个办法。 哦，有何好办法？ 只有借助贵人阳刚精英之气，压住他身上邪气。 罗兰，罗兰。 才能驱除魔鬼，消灾解难。 贵人？ 眼前贵人所代你学生酋长，只要伊丽公主早早痊愈，就请酋长立即与她成亲。 哎呀，这便如何使得呢？ 这是治病救命啊！ 这…… 这里好像是闭门部落了。 今天这里好像有什么喜事嘛？哦，请问你们今天这里有什么喜事啊？ 哦，我们的学生酋长今天要西萨的伊丽公主成亲。 什么？ 伊丽她竟会在这里成亲？ 学生酋长，在真主面前，你一定要祈神祷告，祈求真主为伊丽公主赐福啊！ 啊，我知道。 安达，是安达，安达也在这里。王子，我们快去拜见这里的酋长，叫他将安达交给我们。 这里的酋长居心如何，难以猜测。还是先去找到伊丽，问明究竟。 也好。走。琴声，对，是琴声，熟悉的琴声。金妈，你去看看，外面是谁在弹琴？好吧。你们是弹琴卖艺的吗？ 不，我是算命的。 算命的？那随我来吧。伊丽公主，外面弹琴的是算命的瞎子，我已经把他带进来了。请。 你先进去，我在外面见机行事。算命的瞎子，方才弹琴的是你？ 是我。 你弹的琴好像不是这里的乡音。 我是从远方来的，请问小姐，这里是什么地方？ 闭门部落。 啊，离西山很远了。 什么？西山？你是从西山来的？ 是的。 我听你的声音好像很熟。 我听你的声音也很熟。 你说什么？ 啊，我说小姐，你要算谁的命？ 我要算的，就是西山王子的命运。 王子？小姐，那么算命吧。王子的名儿你听仔细，他是个眉清目秀聪明儿，西山王公好子弟，父母钟爱是珍宝，传国玉佩做标记，玉佩上苏木王子四个字，千载万世永不易。多欢乐，谁知平地风起，看那半边早不应，一家骨肉不分离，是娘忠心救王子，他从宝剑之下逃出去，光阴流水容易过，已经过去几，王子长成到17岁，人海飘在他地。无意之中遇公子。 怎么，王子遇见公子，你怎么会知道的？ 我是从命里算出来的。 那公子叫什么名字？ 公子的芳名叫伊丽。 叫伊丽，是叫伊丽。 小姐，你怎么会知道？ 我是听你说的。那王子遇见公子，便怎么样？ 公子美貌世少有，那王子是多情又风流。他们是一见钟情一相投，两心相印定白首。正所谓天下一时不散，曾从山中分两头，相约明年春来时，小别重逢在何时？那王子是白马随人去，公子是红裙返归楼。转眼容易到春天，那王子他是满心欢喜梅芳秋，哪知道景不移转人不见，已被抢去做皇后。王子乔装入宫去，种花无数相思愁，那是留的留恋，再要想还是不能够。早知道皇上便是谋反人，一重罪变作两重罪，王子乔装扮石婆，奸贼凶恶下毒手，来龙凤封怒后，天翻地覆鬼神愁，王子两眼看不见。怎么，他的眼睛瞎了？是的，和我一样的瞎了。你的眼睛怎么会瞎的？我不知道。那么，公子呢？那公子采花去漂流。那王子又怎么样了？这真是爱河之中起波浪，鸳鸯偏遭无情绑。王子他伏波重返旧皇宫，人面桃花心悲伤，这件衣裳宫门望，到夜里坐上相思梦，一觉醒来无人应，一人又遭寒窗。他只有一曲古琴悲往事，只落得琴声凄凄响叮当。于是他乔装改扮一个童，风餐露宿无处当。弹琴把那悲歌唱，为照进公子飘四方。他会不会找到公子？他会不会死？他没有死，他找到了公子。什么？他没有死，他找到了公子？是的。那王子他是千希望，万希望，总希望找到公子可成双。谁知道相见却是不相识，他将要凭抱琵琶，凭敲呀郎。不，公子不会嫁人，她始终等着王子，可怜她疯了。她为王子。伊丽，罗兰他没有死，他来了。 啊，他来了，他在哪里呀？ 在这里。 谁？ 我。 你？ 伊丽。 罗兰，罗兰。伊丽。罗兰，你的玉佩。 我的玉佩。 我将它紧紧地藏在身边。 我的玉佩，我的玉佩，我找回了我的玉佩。伊丽，你看我的眼睛。 你的眼睛。 亮了，我的眼睛亮了。 算命的瞎子十分奇怪，局长，你去看看。 啊！嘿，嘿，嘿。 问道。 啊！啊！ 去。 啊！哎呦！啊！ 起来，起来！这是怎么一回事？ 霍森酋长，他就是罗兰王子，他没有死。 啊，不知王子驾到，多有失礼，望乞恕罪。 哪里，伊丽多蒙救护，感恩匪浅。 霍森酋长，他就是谋王篡位、残害苍生的恶魔安达。 啊，是安达。哼，乱臣贼子，人人得而诛之。来呀，将他押下去，听候罗兰王子发落。 走。是。 霍森酋长正义凛然，令人钦佩。 唉，惭愧呀，霍森不明，险些受凶魔所骗，幸而天网恢恢，如今凶魔落网，公主平安，王子远道而来，喜事重重，霍森金杯水酒，以作庆贺。 不过一时，国事繁忙，罗兰离宫已久，在外不能久留。啊，你我比邻等睦，来日方长。 如此恭敬不如从命。